ธะโว ฟังรา ฟังรา ภิกขุณี ภิกขุ อุปาสกะ อุปาสิกานัง ปุคคละญิงจายตังหลายมวลหมู่ จุ่งตั้งผาสาทหูต๋าฟังยังจริยบาลี อาทิตธรรมเตสนา อันพระพุทธเจ้าโคตมะของเฮาได้สร้างโพธิสมภารมานานได้สี่อสงไขยปายแสนมหากัป นับกัปใหญ่กัปน้อย ตราบมาเถิงปางสุดปางซ้อย มาเถิงกัปใหญ่ได้เป๋นราชามหากษัตรา ทราได้ 11 จาติ แล้วก็ได้ตรัสผญาสัพพัญญูตัญญาณดังนี้แล ปัทมะเบื้องต้นหัวตี้ก็เกิดมาเป๋นเจ้าเนเตมิยราชา ก็มาคะนิงฮู้รอด เถิงจาติเก่าหนหลัง มาเล็งหันว่าต๋นเกิดมาเป๋นลูกพญามหากษัตริย์ ในกาละบัดนี้ก็มาเป๋นขุมนรกหม้อใหญ่ หื้อได้ครองค้างอยู่ในวัฏสงสาร กันว่าคะนิงใจ๋ในจาติใดแล้วก็มาดำริต๋นหื้อเป๋นคนปาไป อำอาบ่ปากตานเจียรจา แม้นว่าคนตังหลายเขาจักเอาไปตี๋ไปฆ่า ก็บ่กั๋วว่าสันใด ก็บันดาเอาใจ๋ไว้ ได้เปื้อสร้างขันติปารมี อดบรรเทาเอาใจ๋ สร้างยังปารมีหื้อสมภารแก่กล้า ก็มีความขันติอดทน บ่ร้องไห้และจ๋ามไห้ อันว่าป้อแม่ญาติกาวงศาตังหลาย ก็บ่หน่ายบ่จัง ก็ปงอนิจจังแล้วก็อนัต หื้อหมู่คนหาญเอาไปฆ่าอยู่ตึงเป๋น ก็เก๋ณฑ์หื้อคนตังหลายไปขุดขุมอันเลิกได้ป้อว่าอันเป๋นสุสานป่าจ๊าผีดิบ แล้วก็เอารถมาลากจ๋อนไป กันว่าไปเถิงป่าจ๊าผีดิบตี้ขุมฝังแล้ว เจ้าก็สำแดงบาใบ้หื้อกับก๋ายเป๋นเตวบุตรต๋นนึ่งองค์อาจก๋ำเอาก๋งเกวียนรถม้าขึ้นกวัดแกว่งด้วยมือเดียวไปมา คนตังหลายหันดังอั้นก็ตกใจ๋สะหลั้งสังกา แล้วเจ้าก็วางยังก๋งเกวียนไว้หั้น ก็เสด็จยาตราออกบวชเป๋นฤๅษี บำเพ็งปารมีอยู่ในป่าไม้หิมพานต์ ปัทวีกัง อารัมมณัง เอาแผ่นดินเป๋นอารมณ์กรรมฐาน ภาวนาจ๋นเสี้ยงอายุขัยต๋ายจากจาตินั้นแล้ว ก็ได้มาเกิดเป๋นเจ้าจนกราชกษัตริย์ ตำวิริยะปารมีธรรมมันเตี้ยง วาลุกัง อารัมมณัง สมุตตยัง เอาทรายขาวใสเป๋นอารมณ์กรรมฐาน จ๋นสุดเสี้ยงเขตอายุสังขารในจาตินั้นแล้ว ก็ได้มาเกิดเป๋นเจ้าจนกราชกษัตรา กระตำวิริยะปารมีธรรมมันเตี้ยงดังอั้นแล้ว ก็ได้มาเกิดเป๋นเจ้าสุวรรณสาม มีใจ๋ขาวใสสะอาด อรัญญะ อารัมมณัง เอาอรัญญาป่าไม้เป๋นอารมณ์กรรมฐาน สมภารก็แก่กล้า กันว่าเสี้ยงอายุจากจาตินั้นแล้ว เจ้าก็ได้มาเกิดเป๋นเนมิราชกษัตรา ศีสาสะ อารัมมณัง เอาแผ่นจืนเป๋นกรรมฐานไป ใจ๋ใจ๋ก็ลวดได้ปัญญาปารมี เป๋นสุขีล้ำเลิศ ตราบอายุสังขาร แถมจาติต่อมาก็ได้เกิดเป๋นเจ้ามโหสัตถา มีปัญญาไวว่อง ฮู้แจ้งส่องหันไกล ศีสะจลัง อารัมมณัง เอาแผ่นเหียกเป๋นอารมณ์กรรมฐาน จ๋นสุดเสี้ยงเขตอายุสังขาร เกิดแถมจาติต่อมา จื้อว่าปุริทัตมหากษัตริย์ ต๋นยศใหญ่มีใจ๋ใฝ่ศรัทธา อัญญารัมมณัง เอาเหล็กเป๋นอารมณ์กรรมฐาน สุดเสี้ยงเขตอายุปารมี เกิดมาแถมจาติได้เป๋นเจ้าจันทกุมาร มีขันติธรรมมันเตี้ยงตราบเต้าอวสาน กุสิโลโก โลหัง อารัมมณัง เอาตองเป๋นอารมณ์กรรมฐานไปใจ๊ใจ๋ ก็ได้สมาธิปัญญาดวงผาเสริฐ กันว่าเกิดมาแถมจาติต่อมาก็ได้เป๋นเจ้ารัตราจา นรัตราจา มีอุเบกขามั่นเตี้ยง บ่ฮู้ความเหมี่ยงสันใด ธัญญาหาโร อารัมมณัง เอาเม็ดข้าวเปลือกเป๋นอารมณ์กรรมฐาน ก็ลวดได้เอกัคคตาจิตมั่นเตี้ยง ตราบต่อเต้ารอดจุติมรณา เกิดมาแถมจาติต่อมาก็ได้เป๋นเจ้าวิทุระบัณฑิตา นักปราชญ์ยิ่งใหญ่ในโลกา ตันดุลาหา อารัมมณัง เอาเม็ดข้าวสารขาวเป๋นอารมณ์กรรมฐาน ภาวนาไปใจ๊ใจ๋ตลอดจีวา เกิดมาแถมจาติลำดับมา เป๋นเจ้าเวสสันตรราจา มีจิตใจ๋ศรัทธาเผื่อแผ่ปราณี สละโภคสรีสัมปติ จกจ่ายเตตาน บ่หน่ายบ่ก้ายสักปี๋เดือนวันยาม ตังกุญจระจ๊างเผือกแก้ว กู้เตียมองค์ ตังเตวีน้องเนา ราชมัทที ตังจารีและกัณหา บุตตาบุตรีลูกฮักแห่งเจ้า ก็สละภาคะเตตาน ถือเอากรรมฐานมั่นเตี้ยง ธนะจรัตะโลหัง อารัมมณัง เอาสางเงิน เป๋นกรรมฐานออกบวชเป๋นพระฤๅษีอยู่ในป่า บ่จ๊าบ่นานเต้าใด จาวเมืองตังหลาย พร้อมกับโดยพญาต๋นป้อ ก็ไปนิมนต์มา เสวยเมืองดังเก่า เป๋นเต้าเล่าสองตี้ หมดสังขารีจีวีอินทรีย์ สุดเสี้ยงเขตเมืองคน แล้วก็เววนมาแถมเล่าเกิดตี้เก่าเมืองคน มียศใหญ่ลือจา เกิดมาเป๋นเจ้าสิทธัตถราชา เสวยราชสุขีสุขมาก ร่วมห้องประเทศต้องเดียวกั๋นกับโดย สลีปิมปาเมินประมาณว่าได้ 24 วรรษา ก็มีบุตตาผาสูตรออกมา สะมูละตัณหา อัพพยัง ก็มาตัดตัณหา หมดขาดเสี้ยงรากแก้วและมูลต้น สละมนเทียนผาสาท ตังนาคราชราชานครใจ๋ ตังไพร่ไตรเสนาอำมาตย์ และพระบิดามารดา ตังพิมพาภริยาเมียฮัก บุตตาลูกฮักผาสูตรมาแล้ว แต่วันเดียวเจ้าก็สละพรากแล้ว ก็เสด็จออกจากนคราชา เวลาเดินก๋างคืนค่อนเดิ็ก ก๋างคืนค่อนเตี้ยง เจ้าอายุก๋ำลังได้ 29 วรรษา ก๋ำลังฮักกั๋นมากนักหนา เจ้าก็สละตัดตัณหา ขาด สร้างปัญจธรรมปารมีตังห้าได้หมดใสบริสุทธิ์สมภาร ก็แก่กล้าสุวรรณจาต๋า อารัมมณาเอาคำแดงเป๋นอารมณ์กรรมฐาน แล้วก็ออกบวชก็ลวดได้เถิงวิปัสสนาญาณได้ 6 วัสสา ขวบเข้าก็ได้ตรัสฮู้ผญาสัพพัญญูต๋นองอาจ ผ่าแป้หมู่มารตังหลาย มหาการุณิโก สัตตะโลโก พระก็มีความอินดูสัตตะโลกตังหลาย ก็เอาธรรมเตสน์เตสนาสั่งสอนไว้ 84,000 พระธรรมขันธ์ ไว้ก้ำอยู่ศาสนา 5,000 พระวัสสา เปื้อหื้อคนและเตวบุตรเตวดาตังหลายในโลกหล้าได้ปฏิบัติฮักษาสักการะปู๋จา เอาเป๋นกรรมฐานภาวนาออกปากทุกบททุกบาททุกกำเจ๊า ตลอดต่อเต้าจีวาสุดเสี้ยงเขตสังขารา ก็ได้ป๊นจากอบายภูมิตังสี่ กันจุติมรณากล้ากาดจากเมืองคน ก็จักได้นำเอาต๋นขึ้นเมือเกิดในห้องฟ้าเลิศ ตาวติงสาเสวยนานา สัพเพจนา คนตังหลายฝูงใดแล ได้ไหว้ก็ดี ได้สูตรก็ดี ยังคาถาปาลีจาติพระเจ้าตั้งแต่เตมิโย จ๋นเถิงสิทธัตโธสุดเสี้ยง 11 บทนั้น จุค่ำเจ๊าก็จักได้ป๊นจากปาปกรรมภัยยะอันตรายตังหลายตั้งแต่อเนกชาติ และปัจจุบันได้เสี้ยงกั๋นว่าป้อแม่ปี้น้องญาติกาสัมพันธวงศาภริยาสามีและครูบาอุปัชฌายะอาจ๋ารย์ ผู้ตี้ต๋ายไปสู่ปรโลกปายหน้า แม่นว่าต๋ายบ่ดีบ่งาม ต๋ายหง ต๋ายห้า ต๋ายขม ต๋ายพาย หลับลวดต๋าย เสือหบต๋าย ฟ้าผ่าต๋าย ตกต้นไม้ ยานรถล้อคว่ำต๋าย ถูกอาวุธหอกดาบต๋าย เป๋นเปรตเป๋นผีลวงหลอก ต๋ามวัดวาอาราม เกหสถานบ้านจอง ฐานะตี้ตังหลาย กันว่าได้ตานตุงเหล็กตุงตอง บาทพระเจ้านึ่งลูก ตุงเหล็กตุงตอง 11 ตั๋ว พร้อมโดยธรรมอานิสงส์ตานตุงเหล็กตุงตอง และวัตถุไตยตานตังหลายก็ดี ไปปู๋จาเอาไว้บนหัวศพ 1 วัน 2-3 วันก็ดี กันว่าเอาศพไปฝังไปเผาตานไปวันนั้น พร้อมโดยวัตถุตานตังหลาย อุทิศส่วนบุญกุศลไปหาก็ดี หรือว่าเอาศพไปฝังไปเผาแล้วจักตานโตยหา เมื่อยามลูนหื้อได้ปู๋จา เอาบาทนึ่งลูกพร้อมโดยตุงเหล็กตุงตอง 11 ตั๋วนี้เป๋นตาน หื้ออาจ๋ารย์โอกาสเวรตานแล้วหื้อญาติกาวงศา หยาดน้ำน้อมจิตใจ๋ส่งไปหื้อผู้ต๋าย เวลาพระสงฆ์อนุโมทนาว่ายะถาสัพพี ผู้ต๋ายก็จักได้ฮับอานิสงส์ผลบุญกุศลกรรมตังหลาย กันฮู้ว่าผู้ต๋ายมีกรรมอันหนัก ก็หื้อสร้างเจดีย์ 108 กอง จักเป๋นเจดีย์ทราย เจดีย์ข้าวเปลือก เจดีย์ข้าวสารก็ได้ ก่อกองขึ้นปักจ้อน้อยตุงใจ๋ต๋ามผะตีปสีทราย ตุงก๊างหื้อมีนึ่งตั๋ว ข้าวตอกดอกไม้ และทำมหาวิบากก็ดี ทำมหามูลนิพพานก็ดี ทำมาลัยโผดก็ดี ทำกัมมวาจาก็ดี ทำอานิสงส์ตานตุงเหล็กตุงตองก็ดี ต๋ามเจตนาศรัทธาตานแล้ว เขาก็จักได้ป๊นจากปาปกรรมอันหนัก แม้นว่าเป๋นเปรตเป๋นผีหลอกหลอนก็ป๊นเสี้ยง อันว่าทำอานิสงส์ตานตุงเหล็กตุงตองนี้ หากได้เตสนาไขวิบากไว้ว่า ยังมีภิกขุเจ้าต๋นนึ่งเป๋นหมอยา ไปหาไม้อันเป๋นยาในป่า ก็ไปหันไม้ก่อต๋นนึ่งก๋วงอยู่ภายใน เจ้าก็ใส่ใจ๋ว่าไม้ก่อลำนี้ จักเอาไปแป๋งก๋องตลดปดก็จักดีนักแล กันว่าคะนิงในใจ๋สันนั้นแล้ว ก็มากึ๊ดใจ๋ว่าวันหน้าวันต๋าจักมาตัดเอาไป ภิกขุต๋นนั้นกันว่า ลุกจากในป่ามาเถิงวัดแล้วก็มาเป๋นไข้เถิงแก่ความต๋าย วิญญาณก็ไปเกิดเป๋นตกโตอยู่ในโก๋นไม้ก่อนานได้หลายปี๋ กาละเวลานานมา ญาติกาตังหลายก็ฮู้ว่าเจ้าภิกขุผู้ถือกรรมฐานเคร่งครัดภาวนา หันว่าตกโต เป๋นญาติกาของต๋นก็มาต๋ามธรรม ก็มาตานธรรมอานิสงส์ตุงเหล็กตุงตอง 11 ตั๋ว ก็โดยพร้อมโดยไตรยตานตังหลาย และเจดีย์ทราย 108 กอง เจดีย์ข้าวเปลือก 108 กอง เจดีย์ข้าวสาร 108 กอง และเครื่องสักการะปู๋จาตังหลาย เปรตตกโตก็ได้ต๋ายจากอันเป๋นตกโตไปในวันนั้น ก็บ่ได้ยินเสียงฮ้องต่อไป แถมประก๋านนึ่งก็มีลูกสาวมหาเศรษฐีผู้นึ่งได้สามีเป๋นขกูลเศรษฐีในบ้านเดียวกั๋น สามีก็ไปได้เมียน้อยมาผู้นึ่ง เปื้อใค่หื้อได้ลูกไว้สืบแตนขกูล นางก็มีความอิจฉาริษยา ก็เอาไหมเหยืองมาใส่ในตี้นอนเมียน้อย ก็บ่มีใผจับยับโต้ษได้ กั๋นว่านางต๋ายจากจาตินั้นไปแล้ว ก็ได้ไปเกิดเป๋นลูกเศรษฐีแถมผู้นึ่ง ป้อแม่ก็มามีความฮักมากนัก เพราะว่ามีลูกสาวคนเดียว กั๋นว่าอายุได้ 14 ปี๋ ก็เกิดเป๋นโรคคันตึงตั๋ว เศรษฐีผู้เป๋นป้อก็ไปหาหมอยามาได้เสี้ยง 7 ปัน กหาปณะเปียธิ อันเป๋นโรคคันก็บ่หาย เศรษฐีผู้เป๋นป้อก็เสี้ยงสุดปัญญาหา ยังหมอมายาอยู่ไจ้ๆ ก็บ่ได้ว่า นางจักยังแฟนมา ก็จิ้งดายังข้าวตอกดอกไม้ของหอม เข้าไปไหว้พระพุทธเจ้าแล้วก็ถามยังกรรมวิบากลูกสาวแห่งต๋น คือว่าโรคคันอันนั้นต่อพระพุทธเจ้า พระพุทธเจ้าก็มาเล็งหันด้วยญาณ ก็เตสนาวิบากหื้อมหาเศรษฐีฟังว่า ลูกสาวต้านเมื่อก่อนได้เอาไหมเหยืองใส่ในตี้นอนเมียน้อยผัวของต๋น กรรมอันนั้นมาตานในจาตินี้ อายุนางได้ 14 ปี๋ ก็เป๋นเปียธิพยาธิโรคคันตึงตั๋ว กั๋นว่าต้านเศรษฐีใค่หื้อลูกสาวหายจากโรคคันอันนั้น ก็บอกหื้อลูกสาวต๋น สมาตานเอาศีลห้าไปปฏิบัติ หื้อถูกต้องแล้ว หื้อสร้างตุงเหล็กตุงตอง 11 ตั๋ว และสร้างทำอานิสงส์ตุงเหล็กตุงตองหื้อเป๋นตาน พร้อมโดยไตรยวัตถุตานตังหลายเต๊อะ โรคคันก็หากจักหายไปจะแล เศรษฐีได้ฟังแล้วก็มีใจ๋จมจื้นยินดี ก็อำลาพระพุทธเจ้ามาสู่เฮือนแห่งต๋นแล้ว ก็มาเล่ากำอันนั้นหื้อลูกเมียฟัง นางก็มีความจมจื้นยินดีมากนัก ก็สมาตานเอาศีลห้ามาปฏิบัติฮักษา ส่วนปิตามารดาปี้น้องก็ปากั๋นรีบเร่งสร้างธรรมและตุงเหล็กตุงตอง พร้อมตังเครื่องสักการะปู๋จาหื้อตานแก่พระพุทธเจ้า อันว่าโรคคันตึงตั๋วนั้นก็หายไปโดยวันโดยคืน อันนี้ก็เป๋นนิยายธรรมแห่งพระพุทธเจ้าสืบมา แม่นว่าพระพุทธเจ้าตังหลาย อันเกิดมาในโลกเตียนย่อมสร้างโพธิสมภารเมินนานได้สี่อสงไขยปายแสนมหากัปก็มีแล ใน 11 จาติ 11 กัป 11 อารมณ์ เสี้ยงจุต๋นแล้ว จึงได้ตรัสผญาสัพพัญญูแต๊แลนา สัพเพจนา อันว่าคนญิงจายตังหลาย แม่นว่าจักตานกุฏิวิหาร โรงโบสถ์ โรงธรรม ศาลา และขัวไต่ข้ามน้ำ น้ำบ่อ ถนนหนตาง ก็เตียนย่อมสร้างเจดีย์ทราย 108 กอง เจดีย์ข้าวเปือก 108 กอง เจดีย์ข้าวสาร 108 กอง ตุงเหล็กตุงตอง ขึ้นก้างเป๋นเครื่องสักการะปู๋จา หื้อตานแล้วก็จักมีผละอานิสงส์อันกว้างขวางมากนักแล ก็เป๋นประเพณีนิยานิกะธรรมสืบกั๋นมา แต่ศาสนาพระพุทธเจ้าตังหลายจุต๋น และผู้เฒ่าผู้แก่บัณฑิตนักปราชญ์อาจ๋ารย์ตังหลายก็กระตำสืบกั๋นมาเถิงกาละปัจจุบันนี้แล เย จะนา ปุคคละญิงจายตังหลาย ฝูงใดก็ดี ยังใค่หื้อดินเป๋นตาน น้ำเป๋นตาน ทรายเป๋นตาน ไม้เป๋นตาน ข้าวเปือกเป๋นตาน ข้าวสารเป๋นตาน เหล็กเป๋นตาน เหียกเป๋นตาน ตองเป๋นตาน เงินเป๋นตาน คำเป๋นตาน ก็มีผละอานิสงส์อันกว้างขวางผาเสริฐมากนักกว่าตานตังหลาย แม่นว่าเกิดมาในภาวะจาติใดก็จักได้ร่วมพระพุทธเจ้าจุจาติ ประกอบไปโดยผญาปัญญาเฉลียวฉลาด และมีโภคสมบัติ มีข้าวของเงินคำมากนักพร่ำดั่งปัณฑิตะกัสสะ และนางวิสาขามหาเศรษฐี เกิดมาในภาวะจาติใด ก็ได้เกิดตันพระพุทธเจ้าสร้างโพธิสมภารจุต๋น ต๋นปุคคละญิงจายฝูงใดได้สร้างธรรมอานิสงส์ ตุงเหล็กตุงตอง และสร้างตุงเหล็กตุงตอง 11 ตั๋วตานในศาสนา ก็ได้จื้อว่ายอดตาน ก็จักได้ป๊นจากบาปกรรมตังหลายเสี้ยงจะแลนา กัปเป จะ มหาสัสสะ สหัสสะ จตุโล จริตัง สัพพันตัง โพธิปาจกัง อติเล จริตัง กัปเป มยิตวา ภะคะวา ภะเว อิมัมหิ กัปเป จริตะ ปะวะจากิสุหิ เมตีติ นานาสหะ มหาทัชชะคะวันนะ เอกะตัสสะ ปะละภูตะกานัง ปะริสุทธัง สักกัจยัง นิฏฐิตัง ขียาอันเตสน์เตสนายังธรรม อันจื้อว่าอานิสงส์อันได้หื้อตาน ยังตุงเหล็กตุงตอง เอกตัสสะ ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตังหลาย ก็ได้ฟังธรรมอานิสงส์อันได้ตานตุงเหล็กตุงตอง ซึ่งเกล้ากระผมอาตมาภาพได้เตสน์เตสนา เป๋นทำนองร้อยแก้ว หื้อต้านตังหลายได้ยินได้ฟัง ก็เป๋นตี้บัวละมวลลงไป ก็ในเนื้อหาสาระของพระธรรมเตสนาตี้บรรดาต้านผู้ฟังตังหลายฟังไปนั้น ก็โดยว่าพระพุทธเจ้าต๋นใดก็ต๋าม บ่เฉพาะต๋นตี้จื้อว่าโคตมะต๋นเดียว ก่อนตี้จักมาเป๋นพระพุทธเจ้า ตรัสฮู้ผญาสัพพัญญูตญาณ โผดโลกโลก๋าเนี่ย ก็จะต้องบำเพ็ญบารมีธรรมตึง 11 จาติ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ บ่ว่าต๋นใดจะมาเกิด จะมาตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าโผดโลกโลก๋าเนี่ย ก็จะต้องผ่านก๋านบำเพ็ญบารมีธรรมตึง 11 จาตินี้ เป๋นผู้ตี้ประพฤติปฏิบัติบำเพ็ญบารมีธรรมตึง 11 จาตินี้มาจุ๊ต๋นจุ๊องค์ บ่ว่าจะเป๋นพระพุทธเจ้าองค์ตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 อย่างตี้เฮาต้านตังหลายจะได้ฟังบัณฑิตนักปราชญ์ตังหลายว่า พระพุทธเจ้าเกิดมาแล้วห้าต๋น ตั้งแต่นะโมพุทธายะ นะโมพุทธายะนี่เป๋นจาติของพระพุทธเจ้าตึงห้าต๋น พระพุทธเจ้าห้าต๋นเนี่ยก็จะต้องบำเพ็ญบารมี ห้าต๋นนี่รวมเถิงพระศรีอริยเมตไตรย อันจักมาตรัสผญาสัพพัญญูปายหน้า ในภัททกัปเนี่ย ภัททกัปเนี่ย มีพระพุทธเจ้าเกิดห้าต๋น ห้าต๋น ก็จะต้องบำเพ็ญบารมีธรรมในอารมณ์กรรมฐานตึง 11 ตี้ว่า เอาดิน เอาป่า เอาน้ำ เอาเหียก เอาข้าวเปือก ข้าวสาร ตอง เงิน อะหยังพวกนี้เป๋นอารมณ์ แล้วเถิงจะได้ตรัสผญาสัพพัญญูตญาณ ก็หื้อต้านตังหลายฟังแล้วจดจ๋ำเอาไว้ เอาไปสั่งลูกสอนหลานว่า เวลาอี่แม่ อี่ป้อ อุ๊ย น้า ป้า อา ลุง ปู่ ป้า เสี้ยงอายุไปก็หื้อตานสิ่งตังหลายเหล่านี้เน่อ มีบาตร มีตุงเหล็กตุงตอง มีผ้าไตร บ้านเฮาฮ้องว่าผ้าเครื่อง เอาผ้าเครื่อง บาตร ตุงเหล็กตุงตอง ปู๋จาตี้ตุ๊เจ้ามาตวยเน่อ เอามาไว้หลังหิ้ง แล้วเอาตานตวย นี่เนี่ย ตี้เป๋น เฮาจะหันว่าเปิ้นเป๋นจาฮีตตี้เปิ้นทำกั๋นไว้ ก็บางบ้านก็ทำ บางบ้านก็มี บางบ้านก็บ่มี บางบ้านนี่เอาไปตานตวยครัวก๋ำตึงหมดหมด อย่างนี้มันจะ วัฒนธรรมจะแตกต่างกั๋นไปจะอี้ ดังนั้นก็หื้อต้านตังหลายจดจ๋ำเอาไว้ แล้วนำไปปฏิบัติ อันใดตี้มันเป๋นประโยชนะกับจีวิตของเฮาต้านตังหลาย ก็หื้อก้อนใก้เอา พระธรรมเตสนานี่ก็เหมือนต้นไม้ มีตึงเปือก ตึงปี้ ตึงแก่น ตึงใบ ตึงฮาก แล้วแต่ว่าเฮาต้านตังหลายต้องก๋านอะหยัง เหมือนหมอยา หมอยาไปเซาะยาเนี่ย บางไม้บางต้นก็ต้องเอาเปือก บางต้นก็เอาฮาก บางต้นก็เอายอด บางต้นก็เอาแก๋น บางต้นก็เอาปี้ เอาเปือก อันอย่างเดียวกั๋น เพราะฉะนั้น หื้อบรรดาปี้น้องศรัทธาตังหลาย ก้อนใก้เอาอันใดตี้มันเป๋นประโยชน์กับจีวิตประจ๋ำวันเฮาต้านตังหลาย ก็หื้อใจ๊ในส่วนนั้น เนี่ย ก้อนใก้จดจ๋ำเอาไว้สั่งลูกสอนหลาน มันจะเป๋นประโยชนะไปปายหน้า ขออนุโมทนากับปี้น้องศรัทธาตังหลาย ตี้ไฮ่ฮอมกั๋น ไปก็ดี บ่ได้ไปก็ดี อนุโมทนากับพระเจ้าพระสงฆ์ พระนักจัดรายก๋าน ตี้ไปฮ่วมกิ๋นฮ่วมตานกั๋นกับหลวงปู่พระครูปฏิภาณธรรมทิน เมื่อวันตี้ 18 ตี้ผ่านมา ตะวานี่วันตี้ 19 เป๋นวันอายุวัฒนมงคล บ้านเฮาฮ้องว่าวันเกิดของ ตุ๊ลุงดอย เนี่ย เปิ้นก็มีพิธีสืบโหราจะต๋ากั๋น แต่ว่าตี้นี่ตุ๊เจ้าพระนักจัดรายก๋านเฮาติดก๋านติดงานตึงหมู่ตึงมวล แต่ว่าได้ไปเหียบ่หลาย ก็เลยไปกั๋นวันก่อนนั้น ปากั๋นดาเครื่องสะเดาะนพเคราะห์ แล้วก็เอาไปปู๋จาคุณของตุ๊ลุงดอย ตี้เป๋นผู้มีอาวุโส จะว่าสูงสุดก็ได้ในบรรดาพระนักจัดรายก๋านตังหลาย เพราะตุ๊ลุงมีอายุเถิง 75 ปี๋แล้ว ก็เป๋นตี้เคารพ เป๋นตี้ไหว้สาของลูกศิษย์ลูกหาตังหลาย ก็จึงปากั๋นไปวันตี้ 18 ไปต๋อนเจ๊า อนุโมทนากับเจ้าภาพเน่อ โยมแม่ของต้านพระครูอภิวัฒนวิกรม พร้อมกับโดยญาติปี้น้องตี้ถวายภัตตาหารเพล ถวายภัตตาหารเพล เพลตี้หั้นแล้วก็ปากั๋นไปตี้วัดดอยจอมผ่อ ไปทำพิธีแล้วก็ปิ๊กไหว้อวยหน้ามาสู่วัดวาอาราม เพราะต่างต๋นต่างคนต่างมีภารกิจตี้จะต้องทำกั๋น ก็อนุโมทนาขอบคุณ แหมอันนึ่งก็ขอประชาสัมพันธ์ขอบคุณต้านปี้น้องศรัทธาตังหลายตี้เป๋นเจ้าภาพ สำหรับไตยตานในงานบำเพ็ญกุศลประชุมเพลิงศพของต้านพระครูวินัยธรสุรพล สุชาโต อดีตเจ้าอาวาสวัดปางไฮ ต๋ำบลเทพเสด็จ อำเภอดอยสะเก็ด ตี้ผ่านไปเมื่อ 3-4 วันตี้ผ่านมา ก็ได้ทำพิธีประชุมเพลิง ซึ่งตุ๊ลุงพระครูวินัยธรสุรพล สุชาโตนั้น มีศักดิ์เป๋นอ้ายบ่าว อู้ต๋ามบ้านเฮาว่าอ้ายบ่าว ของต้านพระครูโสภณปริยัติ ผู้จ้วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร เลขานุการหลวงป้อรองเจ้าคณะจังหวัดเจียงใหม่ เมื่อวันตี้ 14 ตี้ผ่านมา ก็อนุโมทนากับทุกท่านเน่อ แล้วก็วันพูก วันพูกเวลาบ่าย 2 โมง จะไปทำบุญฉลองอัฐิ คณะสงฆ์อำเภอดอยสะเก็ด ทุกวัดทุกวาก็จะได้ขึ้นไปเป๋นเจ้าภาพร่วมกั๋น ก็ถือโอกาสนี้ประชาสัมพันธ์หื้อกับคณะสงฆ์อำเภอดอยสะเก็ด ทุกวัดทุกวานะครับ วันพูกก็จะได้ไปมอบเงินก๋องทุนฌาปนกิจของคณะสงฆ์ และไปฮ่วมทำบุญฉลองอัฐิสังคหะวัดวาตี้วัดปางไฮ ต๋ำบลเทพเสด็จ ในวันเสาร์ตี้ 21 พฤษภาคม คือวันพูกนะครับ ก็ใผบ่ติดภารกิจก๋านงานอันใดก็นิมนต์ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็แหมหลายๆ งาน ครูบาอาจ๋ารย์ได้ประชาสัมพันธ์ไป แต่ว่าก็อนุโมทนากับตุ๊เจ้าพระเณร พระนักจัดรายก๋านตี้ร่วมกั๋นฉลองเปรียญธรรม เก้าประโยค ห้าประโยค สามประโยค ตี้อำเภอดอยหล่อ ก็เรียบร้อยกั๋นไป อนุโมทนากับปี้น้องศรัทธาตังหลายตี้กึ๊ดกิ๋นดาตานตวยกั๋น ได้ใจ๊เวลาของตางสถานี อู้จ๋าเตสนาธรรมหื้อต้านตังหลายก็หันสมว่าสมสมัยได้เวลา เพราะเวลาใก้มาแล้ว ก็ขออำนวยอวยพรหื้อต้านตังหลาย อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา เสี้ยงจิรก๋าลยืนยาวนาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเตอ